సంగారెడ్డి జిల్లా జోగిపేట పోలీస్ స్టేషన్లో గన్ మిస్ఫైర్ కలకలం రేపింది. సిఐ అనిల్ హెడ్ కానిస్టేబుల్ కు ప్రమాదం తప్పింది. సిఐ అనిల్ తన గన్ శుభ్రం చేస్తుండగా సడన్ గా ట్రిగ్గర్ పై చేయి పడడంతో ఒక్కసారిగా గన్ పేలింది. హెడ్ కానిస్టేబుల్ పక్క నుంచి వెళ్లి గోడకు తాకింది బుల్లెట్. భారీ శబ్దం రావడంతో పోలీస్ స్టేషన్ నుంచి పోలీసులు, ఫిర్యాదుదారులు బయటకు పరుగులు తీశారు. అయితే ప్రాణహాని లేకపోవడంతో అందరూ ఊపిరి పీల్చుకున్నారు. సంగారెడ్డి జిల్లా జోగిపేట పోలీస్ స్టేషన్లో గన్ మిస్ఫైర్ అయింది. సిఐ అనిల్ హెడ్ కానిస్టేబుల్ కు ప్రమాదం తప్పింది. సిఐ అనిల్ తన గన్ శుభ్రం చేస్తుండగా సడన్ గా ట్రిగ్గర్ పై చేయి పడడంతో ఒక్కసారిగా గన్ పేలింది. హెడ్ కానిస్టేబుల్ పక్క నుంచి వెళ్లి గోడకు తాకింది బుల్లెట్. భారీ శబ్దం రావడంతో పోలీస్ స్టేషన్లో ఉన్నటువంటి పోలీసులు, ఫిర్యాదుదారులు అందరూ బయటకు పరుగులు తీశారు. ప్రాణహాని లేకపోవడంతో అందరూ ఊపిరి పీల్చుకున్నారు.